तब सुगुनामे जागे, तब सुहास्य मागे, जाए तब जगनाथा। जनगण मनोरथ नायक जय हे भारत भाग्य विधाता। जय हे, जय हे, जय हे, जय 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 हे। भारत माता की जय! भारत माता की जय! भारत माता की जय! जय हिंद, वंदे मातरम। तो आज हमनी आई चुके हमनी के गांव में, यहाँ स्वाधीनता दिवस पालन करा होता है। तो स्वाधीनता दिवस में हमनी के डांगरी जिला है ज्येष्ठ है, उधर से हमनी पूछबे माने स्वाधीनता दिवस का की उद्देश्य लेके यहाँ करलन और बहुत सुंदर भावे करलन। तो हमनी उधर से जाने खोज थी माने किरकन किरकन से उद्देश्य लेके माने ई प्रोग्राम तक अरेंज करलन ओकर विषय में। तो हमनी के पीछे में एक हमनी के डांगरी आता ज्येष्ठ का, हमनी जोहार जानथी। जोहार। माने की उद्देश्य लेके प्रोग्राम तक अरेंज करवान करवा? বর্তমান মানে हमने आज जीबी पातलिक राज के खवाई खवा जुग लेके और धर हमने यहाँ प्रोग्राम जीबी पातिला आज धर हमने के 15 बछर होले यहाँ पता और हमने के में थुलमुल प्रोग्राम बिला पता होइला कि आज खेल धूल भी অলপ प्रोग्राम पाइती, नाच गान भी অলপ करली। তার মাঝে हमने के आज অতিথि के बेले हमने ही माঝে आज हमने के मंचटा में सबे के यहाँ कायरी। तो हिसाবে आज धर মানে 1947 हमने के 15 अगस्त के स्वाधीनता हो रहे। तो आज धर हमने के 77 इयर्स हो गए न जान। तो 77 इयर्स में माने हमने आज भी हटाके करली कि छोटा छोटा खोरो खोरा और धर लास्ट जी भी आहे हमनी सबे के हाकाई के और धर खेल धूल भी करली, नाच गान भी करली और वो are हिसाब से प्रोग्राम के लिए भी हमनी माঝে এরকম करके आज के दिनটাকে মানে हमने पार कर ली। और तो माने उद्देश्य की माने प्रोग्राम माने छोटा छोटा प्रोग्राम माने राख रहे के बारे में थोड़ा बता दो। तो प्रोग्रामটা तो हमने यार धर कुछ भी থাইক रहे অলপ কুইশন গিলা भी करा होले। हमने के जी गिला नहीं किया हाई सेकेंडरी, তার পিছে मैट्रिक पास, তার পিছে এ ক্লাস 1, ক্লাস 2 এগুলা के भी অলপ, हाँ, সম্বর্ধনা গিলা অলপ। তার পিছে हमने के हाई सेकेंडरी और मैट्रिक पास के भी সম্বর্ধনা অলপ জানালি हमने के यहाँ। তো তার কারণে हमने के রাজকে খয় খয় যোগ্যতা है আর ওইটামে যে সবে हमने के আজ খয় খয় যোগ্যতা করলেন। তো ওর बीच में हमने আজ ধর ই মানে জনটা উৎসবে আজ একটা हमने মানে 15 আগস্টকে পালন করে পারলি, ভালসে পালন করে পারলি, ভাল বেয়াকে মাঝে আর যে নয় জানি যিবি হলে ভালসে আপনি করলি কি নাই করলি, কিন্তু ইয়া তো রাইজে আপনি কি যখন খয় খজুগ করেন তো ভালো হয় বলকে हमनी के একটা মনোকামনা আর একটা हमनी মানে নিজে উপলব্ধি করলি কি हमनी के ভালসে করে পাইরি, এরকম মানে একটা हमनी के চিন্তা ভাবনা। हमनी के जिগলা কমিটিকে লড়া ছোয়ালি গিলা আর हमनी के जिগলা আজ हमनी के এই মঞ্চ কমিটিকে ওই आज हमनी के विकास सापान भी है, विकास सापान भी हमनी के आज के प्रोग्राम के खूब बढ़िया से पार कर ले बोल के मैं वाके भी धन्यवाद ज्ञापन करत हो। पीछे हमनी के हाई सेकेंडरी और मैट्रिक पास के भी সম্বর্ধনা অলপ জানালি हमनी के यहाँ। তো তার কারণে हमनी के রাজকে খয় খয় যোগ্যতা है আর ওইটামে যে সবে हमनी के আজ খয় খয় যোগ্যতা করলেন। তো ওর बीच में हमनी আজ ধর ই মানে জনটা উৎসবে আজ একটা हमनी মানে 15 আগস্টকে পালন করে পারলি, ভালসে পালন করে পারলি, ভাল বেয়াকে মাঝে আর যে নয় জানি যিবি হলে ভালসে আপনি করলি কি নাই করলি, কিন্তু ইয়া তো রাইজে हमनी के যখন খয় খজুগ করেন তো ভালো হয় বলকে हमनी के একটা মনোকামনা আর একটা हमनी মানে নিজে উপলব্ধি করলি কি हमनी के ভালসে করে পাইরি, এরকম মানে একটা हमनी के চিন্তা ভাবনা हमनी के के बीच में है मोहन दा। মোহন দাস, আমি কিছুমান বাত জানবো যে মানে प्रोग्राम जिगला स्टूडेंट নাচিলেন নাই নাচিলেন বা जिगला स्टूडेंट कुछ कंपटीशन राख रहा, उधर के बारे में का बोले? হাঁদের মানে গাঁওকার বিশেষ এরকম এ মানে এই অবস্থা খাতির রাখি যে হাঁদের জীবত জীবতী গিলা যেতনা মানে হাঁদের গাঁও से বাইরে যাইক নাই পারিলা, যে হাঁদের কোনো বস্তু জানেক নাই পারিলা। তো ও वास्ते মানে কুইজটা রাখি বা ডান্স কম্পিটিশন গিলা রাখি, যাতে মানে হাঁদের লড়া ছোৱালী গিলা হাঁদের আইজ শিবাদা ইউটিউবার কে হাকাই যে মানে আইজ হাঁদের কে ई जनता हंदर 15 अगस्त में जनता नाच गान देखाती, उ नाच गान के लेके যদি हंदर के ऊपरे दे कौन लड़ा ছোৱালী যদি ভাল হতে तो उके आग बढ़ाई बोल के हंदर शिवादा के उन्नत करती और जार बोले के अपना है। तो हमने के बीच में विकास भाई है। तो विकास भाई सामने दुई सब जाने को माने अरेंज किला जितना माने तो लीडिंग कर लेना, तो कैसन लगले अरेंज करके, ओकरा के बारे में थोड़ा बात करें। तो रब सब मन के जोहार। तो हमने के यहाँ প্রায় আজ সে 5-6 বছর হয়ে যাতে আমাদের 15 আগস্ট यहाँ উদযাপন করিলা। আর রাজ্যে মিলকে করে না, রাজ্যে মিলকে করে না, কারণ ডাঙরলে থোড়া করে পারাইলা, কারণ যেরকম একটা कहावत है कि राज्य नक जुकारिले নই বয়। तो उसमें কথা রাজ্যে থোড়া থোড়া জনটা দান দান সিস্টেম से ले लो কিবা একটা ডাঙর করে পারাইলা। মানে তো জনটা हमनी के यहाँ के यूथ आएन, तो यूथ ता माने। जे स्ट्रांग कर माने दिखे आग बढ़ के आহেন যেরকম আমাদের জনটা বলথি ও মতে করতেন। কিছুমান জানে না বা নাই জান না, লেকিন জনটা লিডার্স গিলা হেন, ও লিডার্স কের মতে চলতেন আর উরকনে চলবেন বলকে মই আশা রাখো না। কারণ যেহেতু আগন্তুক দিনত আর আমাদের এই প্রোগ্রামটা পাতিকের উদ্দেশ্য হলে এই স্বাধীনতা দিবস উদযাপন করলে, ওটা তো সবাই জানে না, ওটাকে বিশেষত্ব বলে নাই চাও না। বিশেষ করে আমাদের আদিবাসী জাত বা আমাদের গাঁও সমাজ के কিরকম আগুয়াই के लेके পারবো, ওহে चीजটাকে लेके আমাদের यहाँ प्रोग्राम পাতিলা, ताकि हमने कुछ राखी एक शिक्षित केर ज्ञान के दिक में आग बढ़ के जाবেন हमने के राज के জনটা যুবক যুবতী तथा से ओहे कारण से हमने के क्विज राखल रहे। और এই কুইজ में जितना भी भाग लेलेन, তো কিছুমান পারলেন বা নাই পারলেন, তো অহা বছর এটা সে আরো বেটার হয় বলকে মই আশা করো না। हमनी উদ্দেশ্য है মানে গাঁওটাকে जितना যুবক যুবতী আহেন, ওদেরকে থোড়া মানে শিক্ষিত, হ্যাঁ, थोड़ा সবে এডুকেটেড হোক, ওটা খাতির মানে এই বছর থোড়া প্ল্যানিং মিলাল है। এই 4-5 বছর के ভিতরে মানে আমাদের এই গাঁওটাকে চেঞ্জ করে के মানে আমাদের সইছি। আর এই চেঞ্জ করে के আমাদের কাম করতি, ওটা কে দিন পিছে আরো আমাদের আলোচনা করকে জনটা আমাদের সচল বাদ ওটা রাজ্যের আগে প্রস্তাব করবো আর রাজ্যের সহায় সহযোগিতা लेके आगे बढ़बो। बहुत बहुत धन्यवाद दादा। हमनी কিছুমান बात जाने खोज जे हमनी के राज স্বাধীনতা দিবস হিসাবে পালন করলি, তো মানে একটা গাঁव में মানে পালন করলে তো কিরকম অনুভব হতে মানে দেখ के? बहुत बहुत मजा लगले। और আমাদের প্রতি বছর মানে এরকম 15 আগস্ট মানতে রইলা, যাতে কি আনে वाला আরো পিঢ়ি, ধর নতুন নতুন জনটা, ধর জেনারেশন I, মানে ওদের ভালসে আরো আগতে মানে ভালসে করুক, এটাই মোর সে অনুমতি আয়। আর জনরা আমাদের ধর কুছ প্রতিযোগিতা রাখলি, এগুলা যে নতুন সে হলে আরো বললে হলে তো ভাল লাগলে আরো, যাতে কি আগামী বছর আরো ভালসে হোক, এটাই আমাদের সবচেয়ে আরো অনুমতি অনুমতি है। আর আমাদের জনতা আমাদের রাজকে জন সাপোর্ট লেগুন করিলা, আমাদের রাজকের মানুষ পুরাই সাপোর্ট করনা, মানে যেরকম বলিলে আমাদের পয়সা ইতনা লাগি কোনো একটা প্রোগ্রাম পাতাম বললে, তো ওগুলা ভাল লাগলা, পয়সা দেয় না, মানে এটা থোড়া বেয়া লাগলা। আর ওদের মানে ইয়া সবে আর এটেন্ড নাই থাকে না মানুষটাই, যে সবে যদি থাকবেন এরকম আরো ভাল লাগি, যে কিরকম বস্তুটা করলে কিরকম হয়, হয় না নাই? তো এটা লাগিয়া মানে আরো ধর পোয়ালি গুলা, আরো এটাই মোর মেসেজ আহে যে পোয়ালি গুলা ভালসে মানে ঘরে পড়ুক, আর ওকার যেনটা পেরেন্টস আহে, ওগুলা ওদের থোড়া ধ্যান দেখ, সাঁঝে মানে বেলেগ ধ্যান মানে টাইম যদি ওদের পড়ে के সময় রলা, ওদের পড়ে সময় মানে মা বাপ সঙ্গে রহি পড়ত নাই পোয়ালিটা, ওগুলা দেখ লাগি। খালি নিজেরটাকে ধ্যান রাখলে এগুলা নাই হইলা। ইলাই আমার যেনটা ভবিষ্যৎ গেলে গেলে আমার নাই পড়ি, ওগুলা পোয়ালি গিলা ভালসে শিক্ষা গিলা পাওক, এটাই মোর সে অনুমতি है। আর हमनी के बीच में একটা गुटिया है के ई एरिया में माने गुटिया हिसाब से है, तो वो भी माने प्रोग्राम में आके किरको लागले, ओकर विषय में थोड़ा बताई दे और माने केदर हकाले ने कितना मजा से सुंदर से करलन, ओकर विषय में थोड़ा बताई। ठीक है, मैं आज के यूट्यूब चैनल के भी नमस्कार करना। और धर हमनी के जे गिला ई लोहा लाइन के व्यक्ति বা এই গাঁव के जे गिला বিষয়ববিয়া, ওইটাই के যেরকম আজ 15 আগস্ট হোক, 26 জানুয়ারি হোক, এরকমে আগন্ত दिन में ये सब कर के आए हैं। हमनी आज এরকম সুন্দরতা নাই দেখ रही, ये सब এরকম মানে আগে बढ़ के এরকম ডাঙর করবেন বলে हमनी सोचियो নাই रही। मैं ये सब के बहुत बहुत धन्यवाद देत हूँ मोर दिके से। আর मोके खूब भी ভাল লাগলে। এরকম প্রোগ্রাম যদি हमनी के আদিবাসী রাইজকের ভিতরে যদি থাকি আর हमनी के নিজের মানে একটা হেরি মে থাকি, তো हमनी নিশ্চয়ই এরকম একদিন আগ বাড়বই আর নিজের ছানা পুতাকে বা নিজের পরিবার বর্গকে हमनी নিশ্চয়ই আগু দিকে हमनी বাড়াই পারবই বলিতে। মানে মোর তো ওরকম মানে গভীর জ্ঞানও নাই খে বলে খাতির, তথাপিও মই দুই একটা শব্দ বলত তাই দুইটা আমি হইতে পারে, দুই একটা শব্দ ভুল হয়ে যেতে পারেলা, কিন্তু এ খাতির মই বলত যে যাতে हमनी যদি আজ हमनी এই চিজটা মে এরকম যদি সবে মিল ঝুল के করে চাহবে, তো নিশ্চয় हमनी আগু দিকে আরো हमनी বাড়াই পারবই। আরো हमनी के জন গিলা সরকার के মানে যেগুলা সুবিধা আহে, ওগুলা हमनी নিশ্চয় মানে লাভ করে পারবই। আর हमनी ছানা পুতাকে খাতির যে মই এটা ছানাকে জন্মাই দিল, এই ছানাটা যাহাই যেরকমে থাকুক, ওরকম যদি हमनी চিন্তা ভাবনা করকে রাখবই, তো আজ মই বাৰু ইউটিউব চ্যানেল মে বল দিল বলকে মই কোনো ডাঙর ব্যক্তি নহয়, কিন্তু हमनी এই বস্তুটাকে আজ মই বল দিল, কিন্তু কাইল মকে সবে সাথ সাথ দেখ লাগি আর সবকে সাপোর্ট হয়ে লাগি, তবে যাইকে हमनी এই বস্তুটাকে আগ বাড়াই পারবই। আর নিশ্চয় একদিন हमनी সাকসেসফুল হবই আর গাঁওটা भी डेভেলপ হই আর সরকার भी डेভেলপ হই, রাইজ भी डेভেলপ হই বলকে। মই মানে मोर मन से बोलो ना, और तोहनी के अंतर अंतर आत्मा में की है उगला तो मैं उतना मोर गभीर ज्ञान नहीं भी, तो মই এটাকেই বলো না। কিন্তু हमनी যদি চাহবই তো নিশ্চয় আইজ हमनी आग बढ़बई। आइज हमनी एसटी खातिर पागला होई के मरत है, हैं? কিন্তু हमनी आइज एसटी नहीं पाते, कोनो नहीं पाते। आइज हमनी छाना पुता के जितना आग बढ़ाबई, जितना भी जे करबई, কিন্তু हमनी के मेन जगह में हमनी के रही नहीं के। আইজ हमनी যদি এগুলা করতে रहबई, কিন্তু করতে থাকিলে আইজ हमनी सरकार, आइज हमनी सब गुला पालन करते हुए भी যদি हमनी आग बढ़े के नहीं पारते और हमनी के छाना पुता के खातिर कोनो जगह में नौकरी चाकरी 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 के खातिर हमनी के व्यवस्था नहीं है, এইগুলা কিন্তু हमनी के थोड़ा दुर्भाग्य लगे। এটা में थोड़ा सरकार भी हमनी के चिंता करे के लगी। आज मैं कोनो सरकार के नाम धर के बोले के नहीं पारबो, কিন্তু सरकार भी थोड़ा चिंता करे के लगी बा हमनी के गांव लेवल के मानुष भी थोड़ा सोचे के लगी जे हमनी के गांव में की सिचुएशन है, की की चलत है, वो वस्तु गुला के थोड़ा देखे के सबके भी जरूरी है। सबके आँख देखे মানে आँख दू दुईटा भगवान दे है, देख के हमनी যদি चलबई तो निश्चय हमनी डेवलप होबई और आने वाला पीढ़ी में हमनी के बाल बच्चा हमनी होई पड़ेला पढ़ा लिखा नहीं की, কিন্তু हमनी के छाना पुता के तो आज 250 টাকা হাজরা में कहाँ হলো तो पढ़ाती, के पैसा दे के पढ़ाते, केউ ধর সরকারি স্কুল में पढ़ाते हैं। তো যদি हमनी এরকম পড়াই লিখাই के যদি हमनी छाना पुता के भविष्य যদি माँ बाप होई के चिंता करे के नहीं पारबे, तो हमनी माँ बाप होई के की फायदा रही? हमनी देखবা देखবা हमनी के आदिवासी राइज আর মই তোদেরকে भी জানাত হো এই কথাটাকে, हमनी के রাইজ के যদি এরকম তহনি বিক্ষয় ববুয়া গিলা যদি ওলাই के আবা, তো हमनी নিশ্চয় এসটি একদিন পাবই আর हमनी के ছানা পুতা একদিন কাহা হলো এরকম চাকরি তাকরি में आग बढ़বেন। আর हमनी के এখন বলেলা সরকার রে हमनी के कोटा धर दो, कहाँ की धर दे, तो केইটা पाही रे हमनी, केইটা पाही हमनी? कोनो तो कहाँ चाकरी नहीं के हमनी के आदिवासी के छोकरा के रहे ना छोकरी के रहे ना कोनो है नहीं के। এইগুলা বস্তু থোড়া চিন্তা করবা দেখবা। মই মানে এটা বল দিলাম, আর সবে के ज्ञान थोड़ा होई के लगी और एगला वस्तु में थोड़ा ध्यान देबा। और मोर उरकम বিশেষ বলেক লগিয়া নাই হে। আর মই আইজ এই হিয়া के कमिटी জনটা মকে হাঁকাই रहेन, আইজ মানে লোহা লাইন के कमिटी মকে হাঁকাই के যেরকম মান সম্মান দিলেন, চাহে কিবা একটা মই এদের হেরি মকে বলেক লগিয়া হলে বলকে মই দুই আখর বললো। এটা में যদি মোর ভুল ভ্রান্তি হ কিবা হ, তো তহনি নিশ্চয় চালি জারি করকে দেখবা আর কোনটা মই ভুল বইল, কোনটা ভালো বইল, ওটা দেখে পারলা। মানে মই আর বেলেগ কথা তো ওরকম মোর গভীর জ্ঞান নাই যে মই বেশি বলবো। मैं যদি কোনো ভুল ভ্রান্তি হয়, তো এতনে বলকে মই জোহার।